สร้างศาลาหนองสีแจ่ง โอ้ บ่กึ๊ดฮอด อ้ายมาซื้อตี้ดินถวายวัดนี่แต่ก่อน ได้ปะ สอง 2 ไร่ สอง กับแหม 2 ตารางวา 2 นิ้ว 2 นิ้วอีกแม่ 2 นิ้วเขียนจื้อมันก็กุ้มเตื้อ เอ้า เขียนจื้อใส่หมดอะ ป้ออุ๊ยแม่อุ๊ย ใส่หั้นหมด บ่ใจ้แล้ว อันนี้จื้อวิทิตคุณาศรัทธาอุปถัมภ์ เนี่ย จื้อเปิ้นงาม ศาลาหลังนี้นะ ศาลาบำเพ็ญบุญ ครับ วิทิตคุณาศรัทธาอุปถัมภ์ เพราะว่าจื้อนี่เปิ้นเอามาเปาะกั๋น มีหลายเจ้าศรัทธา นะครับ กำว่าศรัทธาอุปถัมภ์นะคะ เข้าใจ๋ เออ นั่น แม่ ศรัทธาอุปถัมภ์นี่คือปี้น้องศรัทธา แล้วก็มีเจ้าภาพเก่า แต่จื้อวิทิตกับคุณานี่เปิ้นเอามาเปาะกั๋น เนี่ย เปิ้นเอามาเปาะกั๋นเนี่ย เฮายังจะกึ๊ดฟังมันอยู่อีแม่ แล้วมันว่ามันจื้อมันกับจื้อป้อมันเนี่ยมันบ่ใจ้ละ ใจ้กา เออ ขอเถียงกั๋นนะป้อเนาะ เถียงมากำนะป้อเนาะ บ่ใจ้จื้ออี่ป้อเหรอ เนี่ยอี่ป้อ อ้าว ก็บ่ใจ้เหรอ เอ้า อันนี้เปิ้นมีจื้อต๋นดีองค์ดีกา ตี้เปิ้นได้มากึ๊ดมาสร้าง เจ้า เป๋น เจ้าเก๊าเจ้ากำกึ๊ดนะครับ ได้มากึ๊ดสร้างแป๋งวัดวาอารามเฮานี่ ได้อุปถัมภ์อุปถากหลายอย่างหลายอันเนาะ บ่ว่าศาลา บ่าหอไตรนะครับ กุฏิ วัดเฮานี่สถานตี้กว้างขวางเนาะ เจ้า ตังในนี่ก๋ำแปงล้อมสี่ด้านเนาะ เปิ้นสร้างอะหยังก็ดูงามดูเปิงเนาะ ครับ มันเป๋นรมณียสถาน เจ้า เปิ้นฮ้องว่าสัปปายะสถาน เปิ้นมีปอยหลวงปอยลามอี่แม่เอ๋ย งาม กว่าจะกึ๊ดปอยหลวงขึ้นได้เนี่ย บ่ใจ้สะเล็กสะน้อยเนาะ แม่นนะ โอ้ อู้เถิงศรัทธาเจ้าภาพเปิ้นก็นักหนาจารีอี่แม่เอ๋ย คนเฒ่าเปิ้น โอ้ อะหยังมันนักหนาป้าป้าน นักหนาป้าป้านนี่คือนักขนาดเลย แม่นนะ เจ้า ก็มาศรัทธา แต่ว่า เปิ้นไปว่าปอยหลวงใหญ่ แม่นนะ แล้วตี้ว่ากำว่า ศาลาบำเพ็ญบุญวิทิตคุณาอุปถัมภ์ ศรัทธาอุปถัมภ์ นี่ เฮาจะต้องฮู้ตี้มาตี้ไปของเปิ้น แน่นนะ เนาะ ก็ได้จะอู้ฮู้ฟัง ตี้จริงมีกะจื้อเปิ้นนะ บ่ใจ้จื้ออ้ายกับอี่ป้อเนาะ บ่ใจ้ลูก ใจ้เนาะ ตั๋วป้อตั๋วจื้อยังบ่ฮู้ เอ้า อี่แม่นั่งอันฮ้อนนั่นเนาะ เกิดเข้าฮ่มหน้อย เริ่มขวายมาละ แดดเริ่มแฮงมาหน้อยละเนาะ ถ้าอยู่ไก๋กั๋นลำบ่ได้หันหน้าจ้างซอที ก็ขยับมาหันหน้าก็ได้แม่ ครับ บ่ต้องกั๋วจ้างซอ โอ้ หมู่นี้ตึงบ่ครบครับ ใจ้ละ ฮะ ครบนะมันแหม เออ หมู่นี้ก็ตึงบ่เชียวดี อ้าว จ้างปี่เป่าแถมกำ